আচ্ছা। চাকরি ওখান যাবো আল। আচ্ছা, আচ্ছা। আর নইয়ে ওলা ফাও তো লাগছে আর চাকরি পড়ি গেছে পানি। হ্যাঁ। আর পানি তড়িয়া তো বাসি বাসি যার কি। থাবড়া মারি ধরছি, ধরতে সময় কিছু পানি উনি খাইলিছে চাকরি এখানে। ভিজি গেছে। আচ্ছা, আচ্ছা। পানি খাইয়া। বড় মানে দুঃখের বিষয়। দুঃখের বিষয়। ওখানে ডকুমেন্টস। সব তো ঠিক আছে, মেধা আছো। কুশল রায়। ওই। আচ্ছা। আগে তো আর কোনো ইয়া অ্যাপ্লাই করছো না? আমি করছি না বা, আমার জানা মতো আমি করছি না। এটা গরো যদি করিয়া থাকো, তে তারা জানতা বাড়ি গিয়া জিগাই। আচ্ছা, ঠিক আছে, জিগাই ইয়ে করিয়া। যাও, এখানে যাও, এখানে দাঁড়াও। শুনো নি? ওই এখানে দাঁড়াও। আর তো সরিয়ে দাঁড়াও। রোজ লাগে দেওয়া। চাকরি পাওয়া অত সহজ নায়। স্যার, চাকরি ডকুমেন্ট। এটা কিতা? ও আচ্ছা। যাও, এখানে দাঁড়াও। চাকরি লেগে গেছি। নেক্সট। হালার সাকি। অনর তোমার ডাক। স্যার। এটা কিতা? বাড়িত কইছইন, ওকে ডাকিছে, লইয়াও যাইতাম ডাক্তারর কাছে। আর ইবার রিপোর্ট শুনছি, আর মনে আর মানছে না। আমার দুঃখে মানেন না। আইছি। ওই, এখন ডাক বন্ধ করো, ডাকো না, ডাকো না, ডাকো না। পে, পে, pay করি। স্যার, অনো আমার কাগজ। সাকিটা এখানে সাইডে, সাইড করে রাখো। ঠিক আছে, নেক্সট। স্যার, আমার আর কিছু কইলা না। ঠিক আছে, আমি পাইলিছি সব। দাঁড়াও, ওখানে দাঁড়াও। সব পাইলিছি এখানে। কোন আরে বা, হাতে লাউডা, হাতে উধার টাঙ্গাও। मेरा डॉक्यूमेंट्स है सर। अच्छा। कहाँ से हो आप? असम से। तो हिंदी में बात कर रहे हो क्यों? हिंदुस्तानी का तो हिंदी अच्छा लगता है सर। सही बात है, लेकिन वो जो लोकल लैंग्वेज है ना, वो बोलना चाहिए ना। असम में तो आसामी से ही होता है ना। ठीक है, उधर जाके खड़ा हो जाओ। নেক্সট। ও স্যার, আমার কাগজপত্র। নেক্সট। ও না স্যার, আমার কাগজ। হ্যালো। হ্যাঁ, হ্যাঁ। হ্যাঁ, ওকে স্যার, ওকে, ওকে। কি নাম? কুশল রায়। ওকে, ওকে। Okay sir, okay sir. Okay sir. Sir, আমার ফোন আইছে নি? আমার ফোন আইবার কথা। এদিকে, এখানে দাঁড়াও। এদিকে, এদিকে রাখো। হ্যালো। হ্যাঁ, লিটন রায়। স্যার, আমি, স্যার, স্যার, আমি। ওখানে, ওখানে, ওখানে দাঁড়াও, ওখানে দাঁড়াও। ওকে, okay sir, okay sir. Okay sir. যাও। লাগতো না। যাও, এই যাও। যাও তো স্যার, রকি। ওখানে দাঁড়াও। নেক্সট। সোজা হয়ে যাও। হ্যাঁ, সোজা হও। যাও। ওখানে দাঁড়াও, ওখানে দাঁড়াও। নেক্সট। 1 মিনিট। তুমি ওদিকে যাও। তুমি ওদিকে যাও। সোজা। সোজা যাও। ওদিকে যাও। ওখানে দাঁড়াও। নেক্সট। সবরে নিয়া আইজা মাল করা। আসো। উঠোন মারো। আলাদা আলাদা। ঘুম হয়ে আছে, কিতা হাইজাম করতাম। তোর এটা মাছ উঠতো না। ওখানে দাও। ঠিক আছে স্যার। বুক ডাউন। এরকম না। উঠো। বুক ডাউন শিখছো না নি? ও, দেও। সুজাও। দেও। উঠো। হইছে, হইছে, উঠো। তুলো রে, তুলো রে। উঠো। এই বেটা, বাড়িত যে খাইয়া আইছো, ডনে কই দিতে পারলে না, শ্বশুরে। ওখানে যাও। নেক্সট। মানে আলাদা রাখো। সুজা, সুজা করো। তুলো মারো না, বেশি বটাই লিছো। উঠো, উঠো। তলে দি কথা। তো সামনে। উঠো। আরে দাদা, মারো। আবার তুলো। অইছে, অইছে, অইছে। অইছে নি? সরো, তুমি সরো। তো পারমু রে। আমার লগর। ওখানে যাও। নেক্সট আসো, দেও। এই! কিতা অইছে? বুকডাউন দিতে কইছি। তে কিলা স্যার? তোর গোষ্ঠীর কোনো কেউ চাকরি লইছে না? না। বুকডাউন দিছে না? আগে লইছিলা, তা রিটায়ার্ড অই গেছে। বুকডাউন দে। সুজা হ। উঠ। অইছে। ইলা নাই রে। তুমি ওখানে দাঁড়াও। উঠো। না, তোরা দেখাই যাও না। ওদিকে যাও। কেউ হারে না। নেক্সট। এই! আইছি স্যার। উঠ। এদিকে কি? হ্যাঁ। বুকডাউন দে। বুকডাউন দে। বুকডাউন, তোর কোনো কিছু নাই। বুকডাউন দে। সারি নেওয়া তাই তুই বুকডাউন দে। সুজা হ। আরেকটা দে। অইছে। ভাইয়া, ওখানে যা। নেক্সট। আসো। ওখানে দাঁড়াও। নেক্সট। ওখানে আও। ওখানে দাঁড়াও। ওখানে, ওখানে আও। নেক্সট। ওখানে দাঁড়াও। নেক্সট। ওখানে আও। নেক্সট। পারবি নি? কিছু পারতো না, কিছু পারতো না। ওখানে আও। নেক্সট। স্যার, আমি নদী পারাইতে পারি না। আসো। বাদ দেই। আসো, আসো। আসো। কত টাইম লাগে কি? আসো। স্যার, বাদ দিলাই না। আসো, আসো। ওখানে দাঁড়াও। নেক্সট। Sir, sir, phone আইছে। স্যার, ফোন আইছে। ফোন বাজে। কে ফোন করছে দেখো? Home minister. ঠিক আছে। হ্যালো। হ্যাঁ sir. Yes sir. হ্যাঁ, হ্যাঁ স্যার, হ্যাঁ স্যার, হ্যাঁ স্যার। আব্দুল হান্নান, বড়ভুইয়া। স্যার, সব কিছু তো খাসা, কোনো ধরনের মানে ইয়ে নাই। ওকে sir, okay sir, ওকে। Okay sir. Abdul হান্নান কে? লিটন। লিটন। আনা বেটা। আব্দুল হান্নান কে? সাইডে। ওকে। আব্দুল হান্নান কে? লিটন। Thank you. এখন সাইড লও। এদিকে পিছনে যাও একটু। এখানে দাঁড়াও। তুমিও। তোমার নাম আব্দুল হান্নান? Yes sir. Home মিনিস্টারের কোনো রেকমেন্ডেশন লেটার আনছো? ও স্যার। আচ্ছা, ঠিক আছে। এখানে আছে তো সব কিছু? আছে স্যার। স্যার, আমার সাগে রাখিছে। সাগে ঠিক আছে, ফাটারে দি ফাল খাওয়া। তো তাঙ্গিনি স্যার? না, না, এখানে সাইন করো। স্যার, আমার মাস্টারের লগে একটা প্রতিজ্ঞা, আমি কলম আতো লইতাম না। হিবাজু আমি সব পারি। আপনে যেখান কইবা, এখান বাদে আমি সব পারি। হোয়াইট কার্ডো তো নিজের নামটা লিখে দেখো। আমার মনে হয় সন্দেহ আছে যে তুমি লেখাপড়া করছো কি না। আমার নামটা লিখি দাও রে বা। তোমারে কইছি লেখার লাগি, চাকরি তো তুমি করতে না। স্যার, মাস্টারের লগে আমার নু দরবার। কিতা দরবার? ঝগড়া। মাস্টারের লগে ঝগড়া করিয়া। করছেন তোমার দাদা চাকরি? ফোন আইছে, এমএলএ স্যারে ফোন করছে। হ্যালো। হ্যাঁ স্যার। স্যার, এ তো একদম নিজে নিজে সাইনই করতে জানে না স্যার। আর স্যার, কলম সাইন করাত লাগিয়া কলম তিনবার ভাঙছে স্যার। তিনটা কলম ভাঙছে স্যার, তারপরেও সাইন করতে পারছি না স্যার। ওকে স্যার, ওকে, ওকে স্যার, ওকে। ঠিক আছে, সাইন লাগতো না, যাও। যাও, এখানে যাও, এদিকে যাও। এদিকে যাও। কুশল রায়। ও। ওখানে দাঁড়াও। তোমারে তো পুলিশ পুলিশই লাগে। ওরে বা, লাগতো না নি, আমি তো তোরার লাগি পুলিশ অই গেলাম। কিতা হইছে? আগে একবার। কিতা হইছে? আর কইও না, পুলিশর চাকরি পাইলিলাম তো। হ্যাঁ। বুঝছো না? আচ্ছা, আচ্ছা। ইটা এক দাগ আগে করিলি। আচ্ছা। ইটা পয়লা আইয়া লজ্জা করি কইছি না। হ্যাঁ। ইটা তো ট্রেনিং ট্রেনিং দিয়া। হ্যাঁ। পুলিশর চাকরি একারে লইয়াই গেলাম কি গুয়াহাটি থাকি যাব করিয়া, বুঝছো নি? ও সোনার মাইরে। আর এই আমরার বাড়ির কিনারো পুল এগু ভাঙি গেছে। হ্যাঁ। বারিশার সময়। আচ্ছা, আচ্ছা, আচ্ছা। এগু নদী বায়দি আটিয়া পার হইতে লাগে। হ্যাঁ। আটিয়া পার হই অতখান পানি বায় দিতে কইলাম, এক সেক লাগছে, তোরা পাও খান ধইলে। আচ্ছা, আচ্ছা। ই সময় আমার যে বহাল চাকরি। আচ্ছা। চাকরি ওখান যে বহাল। আচ্ছা, আচ্ছা। আর নইয়া হলে পাও দুয়াত লাগছে আর চাকরি পড়ি গেছে পানি। হ্যাঁ। আর পানি তড়িয়া তো বাসি বাসি যায় আর কি। থাবড়া মারি ধরছি, ধরতে সময় কিছু পানি উনি খাইলিছে চাকরি এখানে। ভিজি গেছে আর। আচ্ছা, আচ্ছা। পানি খাইয়া। বড় মানে দুঃখের বিষয়। দুঃখের বিষয়। তে ওখান আতো লইয়া লইয়া ওলা আইলাম, আইয়া পথো আইছি দোকান এখান। কইলাম, "এগু পান খাইলে আর দোকানর চালর মাঝে এক তিল দেই, চাকরি ওখান মেলাইয়া ঢুকাইবো।" আচ্ছা, আচ্ছা। এর বাদে তোমার পান উন খাইয়া, আর এর বাদে দোকান থাকি বার অইয়া দেখি তোমার আমার চাকরি খান লইয়া যার গি খাওয়ায়। বুঝছো নি? আচ্ছা, আচ্ছা। বহুত অনুরোধ বড় দুঃখের বিষয়। করছি তারে। শুনা বাবা নু, চাকরি খান দিলা, আমার বড় কষ্ট মষ্ট করি আমি মিলাইছি চাকরি খান। আচ্ছা, আচ্ছা। তুই লইয়া যারে গিয়া বিনা কষ্ট হয়। হে মানে না, কয় খুব অভাব আছে। আচ্ছা। খাওয়ার বাদে টুটো করি লইয়া গেছে কি? তারে ঘুষ ঘাস শুনাইছি, দিছে না আমারে। এখন এটা তোমার চাকরি এখন হে করে। খাওয়া করে। খাওয়া করে, খাওয়া। আচ্ছা, আচ্ছা। আর আমি এখন বড় দরিদ্রতার মাঝে পড়ছি আর। আচ্ছা, আচ্ছা। চাকরি এখন না হইলে আমার আর উপায়ও নাই। ও তো ফুল লেভেলে দিয়ে আমি হাত দিছি। না, তোমার তো সব কিছু তো পাস করছো। পাস করছি। তুমি রিটেনও পাস করছো, ফিজিক্যালও তোমার পাস, ওরালও তো তোমার পাস, সব কিছু পাস। ও। না, পাস হইবার কথা, কারণ ট্রেনিং এটা আমার আগর দেওয়া। আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে, এখানে একটা সাইন করো। চশমা এই যে বড় সুন্দর। সাইন করো, সাইন করো। ইয়ার্কি না? না, ইয়ার্কি না। না, না, আমি তোমার কিতা ক্লাসমেট না ছোটবেলার বন্ধু? না, ইলা কিচ্ছু না, মানে এক লগে থাকলে আর একটু আনন্দ ফুর্তি, মাত মাতলে আরাম আনন্দ ফুর্তি কেন? তোমার ঘরে গিয়ে আনন্দ ফুর্তি। টেঙ্গা বুঝা যায় বেটা, এই। সাইন করো। সাইন করো এখানে। সাইন করছি না রে বা। আতে কিছু কাঁপে আর। হ্যাঁ, করিলাও, করিলাও, করিলাও। ওই বল। ওই, ওই, ওই। বাকি আছে ঘুরাইও তুমি, আতে কাঁপের। আচ্ছা, ঠিক আছে। আর কত টাকা কাঁপিব তুমি? না, এই বয়সও মোটামুটি হয়ে গেছে। এখন চাকরি আচ্ছা, ঠিক আছে, যাও। এদিকে দাঁড়াও গিয়া, যাও। ওই মাতিলে তোমার খারাপ লাগে মনে হয়। হয়। এক মাতও মাততে দিন না। কেন দাঁড়াই? তুমি কেন কি করো? ওখানে দাঁড়াও। দৌড়াদৌড়ি ভালো লাগলে করতে করতে কোমরও ফটফট করে দাঁড়াও। দাঁড়াও। চৌধুরী ভাই। সুধীর বারোই আমার নাম, স্যার। আপনে সুধীর ভাই আর ওখানে খানে খাইতে। এখানে তো চৌধুরী ভাই লেখা। তো আমার নাম নাই, আমার নাম তো সুধীর বারোই। Date of birth ঠিক আছে? জন্ম তারিখ ঠিক আছে। ঠিক আছে? বাবার নাম তো ঠিক আছে? ওই। সেম? ইয়েস। স্যার, নামও ভুল আছে, চাকরি হইতো না এটা। নামও তো ভুল আছে, একটু গন্ডগোল আছে। যাও, আউট। আউট। ওদিকে। স্যাররে নি অগুন দিলাই, আমি তো দিলে তো বেড়াত ছড়ি দিমু। আমি দিলে হইতো না, তুমি দিলে হইব। তোমার দাদা তুমি দিলে মানবা, আমি দিলে ধরা খাইলিমু। তুমি দিলে বেশ ভালা হইব, তুমি তোমার অগুন লও তুমি। তুমি কলে কলে দিও, একটা সিস্টেম করিয়া। ধরা খাইলে বাজা তোমারে লইয়া মরমু কিন্তু। হইব, যাও, দিও। Phone, phone. Hello. হ্যাঁ স্যার। আমি আইছি। দাঁড়াও। হ্যাঁ স্যার। স্যার, নামের মধ্যে একটু গন্ডগোল আছে স্যার। হ্যাঁ স্যার। স্যার, নাম তো, মানে, তো ক্যান্ডিডেটর নাম তো হইলো গি সুধীর বারোই, এখানে তো ডকুমেন্ট সব কিছু তো আছে সুধীর ভাই। হইছে নি sir? Okay sir, okay sir, okay sir. যাও, এদিকে যাও। দে স্যার, আমার চাকরি কমপ্লেইন নি? কত ট্রেনিং দিলাম, কত রিক্রুট আইলাম আর গেলাম, আধা বয়স অইয়া হারলো। তোমার জীবন যাইবো গি, চাকরি পাইতে নায়। কেনে স্যার, আমার খররিতে পাইয়া হারছইন, আগরিতে পাইয়া হারছইন। তোমার কোয়ালিটি নাই তো, যোগ্যতা নাই, কোনো রেকমেন্ডেশন লেটার নাই। কোন ইয়ে আইছো চাকরি পাইতে, কোন আশা নিয়া? কোনো যোগ্যতা আছে? আমার পড়িয়া লেখিয়া আইছি, ট্রেনিংও পাস করলে তো আমি চাকরি কোনো যোগ্যতা আছে? আমি ট্রেনিংও পাস করলে তো চাকরি পাইতাম। ট্রেনিংও পাস তো করতে না। ইটা তো স্যার আমি কিছু বুঝিয়ার না, আমি তো কোনো চাকরি পাইলিতাম। চাকরি অইতো না, কোনো যদি কোনো চাকরি কমপ্লিট অইছে না। কোনো মন্ত্রী, কোনো এমএলএর কোনো ইয়ে আছে নি? সুপারিশ আছে? না স্যার। তাহলে ঠিক আছে, আউট। কিতা নাম? বাবুল হোসেন? Yes sir. তোমার তো দেখিয়া তো তোমার মানে ফিজিক্যালি তো কোনো কিচ্ছু নাই। তোমার তো বারাইয়া তেরাইয়ার সময় বাড়িত মানে ইয়ে করি, তোমার পিছে সিকিউরিটি লাগাইতে লাগবো। মানে এই বারাইয়া তেরাইয়ার তুফানো তোমারে রাখা যাইতো না। বারাইয়া তেরাইয়া তোমার লাগি ডর আছে বেজান। কিতার লাগি স্যার? তোমার চাকরি অইতো না, তুমি খাও, খাইয়া শরীর কিছু বানাও আগে। বডি ফিটনেস কম আছে। ওটা বাতাসে উড়ি দিবা। নাই, 250 না। আচ্ছা, মানুষের কতটুকু ওজন? ওজন কতটুকু মাপছো? 25 কেজি না 20 কেজি? 23। 23 কেজি। আউট। জাঙ্গিনি স্যার। আউট। ও স্যার, ইনো কিতা চলের? ইনো কিতা চলে? মোর ছাগলগু লইয়া আইছলাম ভেটেরিনারিখানো। ভেটেরিনারি তো এখানো ভেটেরিনারি। এবলা ছাগলগু বেমার পড়ি গেছে, ডাক্তারগু পাইয়ার না। বউরে শুনে দিত গিয়া কই। আচ্ছা স্যার, এখন কিলা লাগাল পাইতাম কইন চাই? যাই নাই, যাই নাই, এদিকে যাই। Out, out. কোন দিকে স্যার? ওদিকে যাও। আচ্ছা স্যার, যাইয়ার গিয়া। স্যার, এখন এরারে কিতা করতাম? তো স্যার, সাইডে মুই কমপ্লেইন এগু লইয়া আইছলাম। কিতা কমপ্লেইন? হকলর চাকরি অয়, আমার চাকরি অয় না কেনে? কতবার গেলাম আইলাম, কতবার গেলাম আইলাম। আমি পারমিশন লই আগে, তুমি ওখানে দাঁড়াও। আচ্ছা, আমার হকলর চাকরি অয়, আমার চাকরি অয় না কিতার লাগি? তুমি দাঁড়াও, আমি পারমিশন লই। আচ্ছা, ঠিক আছে, আমি দাঁড়াইছি। কোনো বইতাম নি? বইছি। বসো। স্যার, ওখানে ওলা রিকোয়েস্ট করে, কিতা করতাম? পাঠাই দাও, পাঠাই দাও। পাঠাই দাও। যাও, স্যারের লগে দেখা করো। স্যার, হকলর চাকরি অয়, মোর চাকরি অয় না কিতার লাগি? কোনো অ্যাপ্লাই প্লাই করছো? ও, কতবার অ্যাপ্লাই করলাম, ভেটেরিনারিত করলাম, স্কুলো করলাম, ও অফিস আদালতো করলাম, কোনো বায় দিয়ার চাকরি অয় না, মোর চাকরি। এবলা কিতা করতাম আমি? কইন আপনে? মেন্টালিটি ডাক্তার চিনো নি, doctor mentality? Sir, ইটা কোন জাগা? ওটা মেন্টালিটি ডাক্তার। চিড়িয়াখানাত নি স্যার? ইটা চিড়িয়াখানাত নি? ব্রেইনর ডাক্তার দেখা পাঠাই। তুমি ব্রেইনর ডাক্তার স্যার, এবলা কোখানো পাইতাম আমি ব্রেইনর ডাক্তার কইন চাই? Out. Out. Sir, out, out, out. Sir, এখন এরা কিতা করতাম? রাইট সাইডর, লেফট সাইডর কিতা করমু? রাইট সাইডর এরারে গরু গরু পাঠাও। আচ্ছা, left side? Left side এরারে গ্রাউন্ডো পাঠাও। Okay sir. উঠো। যা। মতন গরু গরু। না, বুঝলি? গ্রাউন্ডো যাও। হ্যাঁ? গ্রাউন্ডো। চাকরি অই গেছি নি আমরা? ও, গ্রাউন্ডো। পড়ো, পড়ো। অই গেছে চাকরি। অই গেছে। যাও, গ্রাউন্ডো যাও। চাকরি। কুনবা স্যার? ওদিকে যাও। কুনবা, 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 বেটি গ্রাউন্ডো যাও। হ্যাঁ? বেটি করে চাকরি। ধুর বেটা, বাজে, আমার ওরে, গ্রাউন্ডো যাও। চল, চল।